빨간 원피스. 상무 그 자식 그리 돈 잘 번다고 섬이 가라앉을 듯이 떠들썩하더니 딸내미 하나 길가에 소똥맹크로 달랑 던져놓고 요새는 어디서 뭘 하는 공? 코빼기도 안 보이게. 아버지의 술 취한 목소리다. 아이고마 남이사 소똥을 누든 개똥을 누든 당신이 무슨 상관이요. 술 취했으면 발 씻고 잠이나 자소. 수도가에서 세숫대야에 찬물을 콸콸콸 쏟아붓는 어머니 목소리다. 상관이 있으니 말하제. 그 자식 초등학교 다닐 때부터 공부 잘한다고 우리 얼마나 기죽였노. 선생 칭찬은 저 혼자 도맡아 받아 처먹고 그 통에 우리는 맨날 호통만 바가지로 덮어쓰고 벌 청소나 하고. 으이구 그때 생각하면 지금도 열불나지. 열불날 게 따로 있지. 옛날이나 지금이나 공부 못하면 호통 맞고 벌 서는 게 당연하지. 자기가 그 모양이었으니까 재숙이도 저 모양이지. 이게 뭐라 캐쌌노? 니 지금 불밭에 기름 붓나? 휘리릭 철퍼덩 쩔렁. 세숫대야에 가득 담겼던 물이 엎질러지고 빈 세숫대야가 나뒹구는 소리가 났다. 작은 방에서 숙제를 하고 있던 나는 온몸이 번데기처럼 오그라들었다. 아버지는 술이 좀 취했다 싶으면 무슨 꼬투리를 잡아서라도 어머니와 한판 싸움을 했다. 해가 질 무렵이다. 바닷가 쪽으로 난 작은 창문으로 가만 파도 소리가 스며들었다. 이런 날은 저녁밥을 굶어야 한다. 게다가 오늘은 아버지 어머니 싸움 속에 내가 있어서 곤란하기 짝이 없다. 한밤중이 아니어서 다행이긴 하지만. 나는 연필을 놓고 가방 속에서 실내화를 꺼내 양손에 한 짝씩 꽉 잡았다. 바람처럼 방문을 열고 고양이처럼 마룻바닥을 기었다. 그러고는 도망갈 길을 눈으로 대충 짐작해 놓고 잽싸게 뛰었다. 재숙이 조가시나 다람쥐처럼 어디로 또 내빼노? 마당을 빠져나와 골목길 모퉁이 하나를 돌았을 때 들리는 어머니 목소리다. 발바닥이 얼얼하다. 달리기에서 1등 했을 때처럼 기분이 좋았다. 골목길 풀섭에 풀썩 주저앉아 발바닥의 흙을 대충 털어내고 실내화를 신었다. 따뜻한 느낌이 좋다. 어디선가 인동덩굴 꽃향기가 싸하게 묻어왔다. 우리 동네 돌담에 인동덩굴이 있는 집은 하동댁네뿐이다. 하동댁은 아버지가 술만 취하면 들먹이는 상모 그 자식 어머니다. 말끝마다 그 자식을 붙이는 것을 보면 아버지가 상모 아저씨를 별로 좋아하지 않는다는 것을 짐작은 했지만 이제 그 원인을 조금 알 것 같다. 조가시나 속 태우는 건 누구를 똑 닮았다니까. 어머니는 아버지를 바로 이야기하지 않고 애둘러 가면서 약을 올렸다. 한 3시간은 걸리겠구나. 나는 편안한 마음으로 골목길을 어슬렁거렸다. 하동댁네 돌담 위에는 인동덩굴꽃이 하얗게 노랗게 피어 있었다. 해가 지면 더욱 멀리 날아가는 것이 꽃향기다. 우리 집 돌담 위에는 노박덩굴이 새파랗게 덮고 있다. 인동덩굴처럼 향기로운 꽃을 피우지 않지만 가을에 노란 열매가 터지고 주홍색 속열매가 드러나면 예쁘기 그지없다. 그래서 봄과 가을이면 하동댁네 집과 우리 집 담장이 제일 좋다. 이상하다. 예쁜 꽃덩굴 속에 살면서 우리 아버지와 상무 아저씨는 왜 사이좋게 지내지 않았을까? 나는 인동덩굴 꽃향기가 싸하게 번지고 있는 하동댁네 담장을 힐끗 쳐다보았다. 넘어가는 해를 업고 등이 구부정한 하동댁이 돌담길을 돌아오고 있다. 텃밭에서 상추를 솎아오는 모양이다. 하동댁은 낮에는 마을 이장내 굴막에 나가 굴을 까고 아침 저녁에는 텃밭에 나가 채소를 가꾸며 혼자 살았다.
그런데 섬자락마다 빨갛게 피어있던 동백꽃이 뚝뚝 떨어질 무렵에 새 식구를 하나 맞았다. 아버지 말대로 길가에 소똥처럼 달랑 던져진 손녀 딸내미 소영이다. 소영이는 상무 아저씨의 하나밖에 없는 딸이자 하동댁의 하나밖에 없는 손녀다. 그리고 하나밖에 없는 내 짝지이기도 하다. 소영이는 4학년 새학기가 시작되던 날 전학을 왔다. 그날 소영이는 끝자락에 하얀 레이스가 달린 동백꽃처럼 빨간 원피스를 차림이었다. 나보다 조금 큰 키에 단발머리에 무당벌레 머리핀을 꽂고 하얀 스타킹에 빨간 구두를 신고 있었다. 참 예뻤다. 하지만 소영이는 거의 매일 그 빨간 원피스만 입고 왔다. 언젠가 내가 이 옷이 그렇게 좋아? 하고 묻자 우리 집엔 이것보다 더 예쁜 옷도 많아. 그렇지만 난 이게 편하거든. 하고 빨간 원피스에 하얀 레이스 자락을 흔들면서 말했다. 정말 옷장 가득 예쁜 옷을 차곡차곡 걸어 놓았을 것처럼 자신감 넘치는 모습이었다. 하지만 소영이는 그 많다던 예쁜 옷들을 한 번도 보여주지 않았고 비 오는 날이나 토요일을 빼놓고는 언제나 빨간 원피스만 입었다. 비 오는 날과 토요일에는 낡은 청바지에 밤색 티셔츠를 입었다. 토요일 오후에 그런 차림으로 할머니와 함께 이장내 굴막에서 굴 까는 모습을 여러 번 봤다. 그때마다 소영이는 왠지 외롭고 쓸쓸해 보였다. 소영이 아버지가 마산 어딘가에서 금을 만드는 커다란 공장을 차렸다는 소문은 오래전부터 떠돌았지만 섬사람들이 소영이 아버지를 본 지는 10년이 훨씬 넘었다. 그래서 섬사람들은 소영이 아버지가 이제껏 섬을 찾지 않는 것을 많이 섭섭해하고 있었다. 아버지도 마찬가지다. 할머니 상추 솎아와요. 나는 하동댁을 스쳐가면서 그냥 빈말처럼 인사를 했다. 그래, 저녁밥 묵을 때가 됐는데 어딜 가노? 아직 안 묵었으면 우리 집에 가서 같이 묵자. 하동댁이 굽혔던 허리를 펴며 말했다. 갑자기 뱃속에서 꼬르륵 소리가 났다. 나는 참 잘됐다 싶어 소영이는요? 하고 몸을 돌려 세웠다. 밥하고 있겠지. 하동댁은 잠깐 상추 솎으러 간 게 아니라 굴막에서 오는 길에 밭에 들렸던 모양이다. 소영이가 밥을 짓다니 생각하지도 못했던 일이다. 나는 소영이가 집에서도 빨간 원피스를 입고 공주처럼 살고 있을 거라고 생각했다. 굶을 뻔했던 저녁밥도 얻어먹을 겸 소영이가 집에서 뭘 하며 지내는지 궁금한 마음에 하동댁과 함께 마당으로 들어섰다. 할미 왔다. 할머니가 빈집 같은 작은 집을 향하여 큰 소리로 말했다. 할머니! 어머! 재숙이도 왔네. 방문을 열며 할머니를 반기던 소영이 목소리는 그러나 뒤따라 들어오는 나를 보자 조금 낮아졌다. 소영이는 빨간색 원피스를 입지 않았다. 그냥 그 낡은 청바지에 소매 끝을 2번 접어 올린 꽃무늬 남방을 입고 있었다. 얼른 상추 씻어서 밥 먹자. 하동댁이 굴냄새가 잔뜩 뺀 바구니를 소영이에게 맡기고 나를 방 안으로 데리고 갔다. 이웃에 살지만 하동댁의 방 안까지 들어가기는 처음이다. 어디에 숨어 있었는지 할머니 냄새가 확 풍겼다. 소영이가 차려온 저녁 밥상은 또 한 번 나를 놀라게 했다. 네모난 밥상에 차린 것은 노란 좁쌀이 섞인 밥과 아무것도 들어가지 않은 멀건 된장찌개, 그리고 막장과 상추뿐이었다. 그러나 뚝배기에서 솔솔 피어오르는 된장 냄새는 이것저것 생각할 시간을 주지 않았다. 나는 허겁지겁 밥을 먹었다. 재숙이 너가 아버지는 참으로 대단한 양반이대. 우리나 너거나 옛날에는 없이 살기로는 매 한 가지였지만 너가 아버지는 이제 어엿한 고깃배 선장 아이가. 아이지 배 임자니까 선주지. 옛날에서
배 하나 갖고 있으면 세상 다 가진 것보다 부러운 게 없었지. 하모, 하모. 소영이 할머니 하동댁은 상추 하나에 좁쌀밥을 싸면서 오물오물 그러나 한마디 한마디를 보석처럼 빛나게 말했다. 소영이 애비도 한때는 할머니! 가만히 밥만 먹고 있던 소영이가 하동댁 말을 가로챘다. 낮은 목소리였지만 칼로 자르듯 했다. 오냐 오냐 네 마음 내가 모르는 게 아니다. 그러나 어쨌든 너거 둘이는 사이좋게 잘 지내거래. 그럼요 할머니. 우리 소영이가 저한테 얼마나 잘해주는데요. 선생님보다 훨씬 더 잘 가르쳐줘요 뭐든지요. 나는 숟가락을 든 채 배시시 웃으며 소영이를 바라보았다. 소영이도 하동댁 말을 끊을 때와는 달리 얼굴이 많이 부드러워졌다. 아, 맘, 그래야지. 그래야 되고 말고. 하동댁의 쭈글쭈글한 얼굴도 부드럽게 펴진 것 같았다. 노릿노릿한 좁쌀밥을 상추잎에 싸먹는 맛은 또 달랐다. 배가 부르자 방 안이 한눈에 들어왔다. 빨간 양철 지붕으로 된 하동댁의 집은 바깥에서 보면 방 2개, 부엌 하나지만 들어와 보니 방 2개는 하나로 터놓았다. 아래쪽은 밥 먹고 잠자는 곳으로, 위쪽은 소영이가 공부하는 곳으로 꾸몄다. 방 안은 깨끗하고 잘 정돈되어 있었다. 그런데 특별히 눈에 띄는 것이 하나 있었다. 하얀 벽에 그림틀처럼 걸려있는 소영이 옷. 그것 바로 빨간 원피스였다. 소영이가 전학 온 날부터 줄기차게 입고 다니던 옷이다. 반듯하게 옷걸이에 걸려 있었지만 이제는 하얀 레이스가 축 늘어질 정도로 많이 낡아 보였다. 소영이 방 어디에도 예쁜 옷을 차곡차곡 걸어둔 옷걸이도 옷장도 없었다. 인동덩굴 꽃이 피는 6월은 참 덥다. 6월, 7월, 8월. 어쩌면 여름이 가고 가을이 올 때까지 이 옷만 입을 소영이를 생각하니 내 마음까지 후끈했다. 갑작스럽게 할머니 집에 오게 되어 옷가지를 미처 챙겨오지 못한 걸까? 소영이 아버지 어머니는 어디서 무얼 하고 계실까? 나는 인동덩굴 꽃향기가 코를 찌르는 골목길을 돌아오면서 빨간 원피스를 입은 공주 같은 소영이를 생각하고 또 생각했다. 우리 집에는 이것보다 더 예쁜 옷이 많아. 하던 소영이 목소리가 먼 곳에서 쓸쓸하게 들려오는 듯했다. 낡은 청바지를 입고 굴을 까는 모습이 점점 작게 보였다. 골목 저만치에서 바닷물 밀려가는 소리가 사락사락 울음소리처럼 들렸다. 어젯밤에도 그렇게도 어머니를 못살게 굴던 아버지는 언제 그랬냐는 듯 새벽같이 바다로 나가 그물을 걷어왔다. 싱글벙글하는 것을 보면 다른 날보다 쓸만한 고기가 많이 잡혀 좋은 값에 판 모양이다. 이것저것 자잘한 잡어도 한 양동이 담아왔다. 우리 식구가 며칠을 먹어도 남을 양이다. 나는 큰 고기, 작은 고기를 한 냄비 검은 비닐봉지에 담으며 말했다. 엄마, 이거 소영이네 좀 갖다 주면 안 돼요? 어머니가 동그란 눈으로 물었다. 아니, 여태까지 그런 일 없었다, 아이가. 어제 저녁밥을 소영이네서 먹었는데 고기라고는 멸치 한 마리도 없었어요. 아이고, 그랬구나. 이웃에 살면서 내는 그런 것도 몰랐네. 이럴 때는 네가 내보다도 낫대. 어서 갖다 드려라. 더 많이 담아다 드려라. 나는 얼씨구나. 손에 잡히는 대로 큰 고기 몇 마리를 더 담아 잽싸게 마당을 빠져나왔다. 어디 갖고 가는데? 소곤거린 것도 아닌데 다 들었으면서도 아버지가 되물었다. 하동댁 아줌니한테 괴기 몇 마리 주려고요. 재숙이가 어제 저녁밥을 거기서 묵었는데 글쎄 괴기라고는 멸치 한 마리도 없다잖아요. 없으면 없었지. 새벽부터 뼈 빠지게 잡아온 괴기를 그렇게 함부로 줘. 그게 어디 당신 거가?
상무 그 자식 아무리 똑똑한 척 했어도 지엄이 밥상에 괴기 한 마리 못 얻는 게 그게 어디 사람이가. 못난 자식. 나는 혹시나 소영이 할머니가 들을까봐 가슴이 조마조마했다. 아버지는 공부 잘한 소영이 아버지가 그렇게나 미웠던 걸까? 섬에 남아 고기를 잡아야 하는 자기를 두고 혼자서 공부하러 무트로 떠난 소영이 아버지가 그렇게도? 내 생일은 접시꽃 필 무렵이다. 그래서 나는 접시꽃 봉오리가 맺히기 시작하면 일요일 아침을 하루 골라 아버지를 따라 무트로 간다. 생일 선물을 받기 위해서다. 새벽부터 부산하게 설치다가 졸졸 강아지처럼 따라 나선 나를 아버지는 이미 짐작하고 있었다는 듯 내버려 두었다. 오늘은 그런대로 고기도 많이 잡히고 값도 후하게 받은 것 같았다. 어디로 갈까? 국밥으로 아침을 때운 아버지가 어디라도 좋다는 듯이 고갯짓을 하며 물었다. 옷가게요. 나는 미리 정해둔 게 있어 서슴없이 말했다. 옷? 여름에는 아무거나 입지. 옷은 왜 노시고? 저도 예쁜 원피스를 입고 싶어요. 소영이처럼. 잠시 눈이 휘둥그레진 아버지가 소영이라는 말에 귀가 번쩍 열린 모양이다. 가자! 제일 좋은 옷집으로. 아버지가 호루라기를 불듯이 씩씩하게 말했다. 우리는 몇 집을 거쳐서 겨우 빨간 원피스 한 벌을 샀다. 끝자락에 하얀 레이스가 달려있는 소영이 것보다 훨씬 세련된 옷이었다. 물론 나는 소영이 것과 똑같은 것을 사려고 했지만 어디에도 그런 옷은 없었다. 그 비슷한 것도 보이지 않았다. 좀 크잖아. 옷을 입어보자 아버지가 관심을 보이며 말했다. 중학생이 될 때까지 입어야지요. 아빠가 힘들여 번 돈으로 사주는 옷인데. 나는 아버지를 흘겨보면서 소영이 얼굴을 떠올렸다. 받지 않을지도 몰라. 그래도 나는 주고 싶어. 꼭 주고 싶어. 아빠에게 맞아 죽어도 주고 말 거야. 나는 빨간 원피스가 든 종이 가방을 가슴에 꼭 껴안았다. 배시시 웃는 소영이 얼굴이 떠올랐다. 가자! 무뚝뚝한 아버지 목소리에 아주 힘이 들어있었다. 내가 소영이를 생각하고 있는 동안 아버지는 딸에게 옷 한 벌 못 사주고 있는 소영이 아버지를 생각했을 것이다. 그러고는 지금 내게 옷을 사주는 당신 자신을 자랑스러워하고 있을 것이다. 그러나 나는 아버지와 다르다. 나는 소영이와 함께 인동덩굴처럼 노박덩굴처럼 얽히설키 우정을 맺으며 살 것이다. 오래오래 향기로운 꽃을 피우며 예쁜 열매를 맺으며.